ఈరోజు చాలామందికి ఒక ఎమర్జెన్సీ అలర్ట్ మెసేజ్ అయితే రావడం జరిగింది. సో, చాలామంది కూడా ఆ మెసేజ్ చూసి భయపడ్డారు. ఏంటి ఎక్కడి నుంచి వచ్చింది? ఎవరైనా మన మొబైల్‌ని హ్యాక్ చేశారా? లేకపోతే ఉగ్రవాదుల దగ్గర నుంచి ఎవరన్నా మెసేజ్ పెట్టారా? సో, చాలామంది కూడా భయపడ్డారు. సో, అసలు ఆ మెసేజ్ ఎందుకొచ్చింది? ఎవరు పంపించారు? సో, ఇదే విషయాన్ని మనతో పాటు డిస్కస్ చేయడానికి ప్రస్తుతం మనతో పాటు శ్రీధర్ గారు ఉన్నారు. సో, ఆయన్ని పూర్తి వివరాలు అడిగి తెలుసుకుందాం. సార్ నమస్తే సార్. నమస్తే అండి. సో, అసలు ఆ మెసేజ్ ఏంటి సార్ అది? యాక్చువల్లీ ఎమర్జెన్సీ అలర్ట్ అని చెప్పేసి ఈరోజు వచ్చిన మెసేజ్కి చాలామంది ప్యానిక్ అయ్యారు. ముఖ్యంగా అన్ని ఆండ్రాయిడ్ ఫోన్స్కి మోస్ట్ ఆఫ్ ద పీపుల్కి వచ్చేటప్పటికి ఆండ్రాయిడ్ ఫోన్స్లో ఈ పర్టికులర్ మెసేజ్ వచ్చింది. ఐఫోన్ యూజర్స్కి ఇవాళ రేపట్లో మీకు ఆ మెసేజ్ వచ్చే స్కోప్ అనేది ఉంటుంది. ఇది సెంట్రల్ గవర్నమెంట్ ఒక ప్రత్యేకమైన సర్వీస్ని స్టార్ట్ చేస్తూ దానిని టెస్ట్ చేయడం కోసం పంపించిన మెసేజ్. ఆ కొత్త సర్వీస్ ఏంటంటే ఏదైనా కూడా దేశవ్యాప్తంగా ఎక్కడైనా కానీ నేచురల్ కెలామిటీ అంటే ప్రకృతి వైపరీత్యాలు సంభవించినాయి అనుకోండి, అంటే భూకంపాలు లేకపోతే వరదలో ఇంకా ఏదైనా సమస్యలు ఏర్పడితే కనుక జనాలను అప్రమత్తం చేయడం కోసం సో మీది జాగ్రత్తలు తీసుకోండి, ఈ జాగ్రత్తలు తీసుకోండి అని కేంద్ర ప్రభుత్వం ప్రజలకు చెప్పాలి అనుకుంటే కోట్ల మందికి చెప్పడానికి ఒక మీడియం కావాలి. కాబట్టి ఆ మీడియంగా మనకి ఈ టెస్ట్ మెసేజ్ని చెప్పుకోవచ్చు. అంటే ఒక టెస్ట్ సర్వీస్ని మొబైల్ ఫోన్కి కోట్ల మందికి అట్ ఏ టైమ్ రీచ్ అవుతుందా లేదా అన్నది వెరిఫై చేసుకోవడానికి చేసిన ఒక ట్రయల్ రన్గా దీన్ని కన్సిడర్ చేయవచ్చు. సో ఈ ట్రయల్ రన్ అనేది చూసి చాలామంది ఎమర్జెన్సీ అలర్ట్ అనగానే అక్కడ పక్కన ఒక వార్నింగ్ సింబల్ కనపడంగానే నా ఫోన్ హ్యాక్ అయిపోయిందేమో, లేకపోతే కనుక నా గూగుల్ పే ఫోన్పే పనిచేయవేమో, లేకపోతే ఇంకా రకరకాల ప్యానిక్ మోడ్లోకి వెళ్ళి ఫోన్ రీస్టార్ట్ చేసిన వాళ్ళు ఉన్నారు. కొంతమంది అయితే పాపం దురదృష్టవశాత్తు ఫ్యాక్టరీ రీసెట్ చేస్తున్నారు. కొంతమంది ఫ్రెండ్స్ కాల్ చేసి వాళ్ళు కూడా వచ్చిందని కన్ఫర్మ్ చేసుకున్న తర్వాత కొద్దిగా రిలీఫ్ పొందడం జరిగింది. సో డెఫినెట్గా ఇది ఒక మంచి సర్వీస్, దీని గురించి వరి అవ్వాల్సిన పని లేదు. కానీ ప్రభుత్వం దీన్ని పంపించిన విధానం మాత్రం 100% తప్పు. ఎందుకంటే ఇక్కడ స్పెసిఫిక్గా మీకు తెలుగు, తమిళ్, కన్నడ లాంటి ప్రాంతీయ భాషలు ఉన్నాయి అనుకోండి. దీంట్లో ఏం జరిగింది స్టార్టింగ్లో మీరు చూస్తే ఈరోజు ఫస్ట్ ఇంగ్లీష్లో, ఆ తర్వాత తెలుగులో, తర్వాత హిందీలో, ఏది ఇక్కడ ఆంధ్రప్రదేశ్ తెలంగాణలో ఉన్న వాళ్ళకైతే అలా వచ్చింది. ఇంగ్లీష్ మెసేజ్ ఫస్ట్ వచ్చినప్పుడు ఎమర్జెన్సీ అలర్ట్ అని చెప్పేసి వచ్చినప్పుడు ఇంగ్లీషు రాని వాళ్ళు నిరక్షరాస్యులు ఎవరైతే ఉంటారో వాళ్ళు అది చూడంగానే భయపడిపోయారు. సో స్థానిక భాషలకు ఫస్ట్ స్థానిక భాషలకు సంబంధించిన మెసేజ్ పంపించుంటే కనుక పీపుల్కి ఎంతో కొంత అదేంటో అర్థం అయ్యేసి కాస్త రిలీఫ్ ఉండేది. సో ఇక్కడ ఏం జరిగింది, అందరికీ దేశవ్యాప్తంగా ఇంగ్లీష్ పంపించేటప్పటికి ఎవరికైతే ఇంగ్లీష్ రాదో ఆటోమేటిక్గా వీళ్ళు భయపడటం జరిగింది. సో ఆ తర్వాత ఎప్పుడు తెలుగు మెసేజ్ వచ్చిన తర్వాత ఓకే ఇదేదో సంథింగ్ గవర్నమెంట్ పంపించింది అనుకోవటం. ఇక్కడ ఇంకొక దారుణమైన విషయం ఏంటంటే గవర్నమెంట్ పంపిస్తుంది అన్న విషయాన్ని కనీసం వార్తాపత్రికలో టీవీల ద్వారా ముందే చెబితే కనుక పీపుల్కి అది ఒరిజినల్లా ఫేక్ అన్నది కాస్త అర్థం అవుతుంది. సో ఇక్కడ ఏం జరిగింది, వీళ్ళు ఒక్కసారిగా ముందు ఒక మెసేజ్ పంపించేసేసి ఇక కాసేపట్లో ఒక మెసేజ్ వస్తుందని చెప్పేటప్పటికి ఇప్పుడు నేనే ఒక హ్యాకర్ని అనుకోండి, నా దగ్గర ఒక 10 లక్షల మంది డేటాబేస్ ఉంది అనుకోండి, ఫోన్ నెంబర్స్ అవి. సో నేను అందరికీ 10 లక్షల మందికి నేను ప్రభుత్వం తరఫున మాట్లాడుతున్నాను, సో మీకు కాసేపట్లో ఒక మెసేజ్ వచ్చింది దానికి భయపడద్దని నేను కూడా పంపించవచ్చు కదా. అంటే యాజ్ ఏ హ్యాకర్గా అది ఎక్కడి నుంచి వచ్చింది, హ్యాకర్ నుంచి వచ్చిందా ప్రభుత్వం నుంచి వచ్చిందా కూడా సామాన్యులకు తెలియదు. ఎందుకంటే అఫీషియల్ మీడియంస్ ద్వారా ఇప్పటిదాకా గవర్నమెంట్ హెచ్చరించలేదు. అంటే మీడియా ద్వారానో లేకపోతే కనుక గవర్నమెంట్కి సంబంధించిన అధికారిక టెలికమ్యూనికేషన్స్ ట్విట్టర్ అకౌంట్ ద్వారానో ఇంకా రిమైనింగ్ వాటి ద్వారా హెచ్చరించి ఉంటే కనుక ఆటోమేటిక్ ఎంతో కొంత ఓకే ఇదేదో సంథింగ్ సేఫ్ అని నమ్మకం ఉండేది. ఏదో ఫ్రమ్ అడ్రస్ ఒక మెసేజ్ వచ్చినప్పుడు ఫ్రమ్ అడ్రస్ని చూసి ఆ ఫ్రమ్ అడ్రస్లో వచ్చేటప్పటికి ఏదో అర్థం కాని పీజీ అని చెప్పేసి అలా ఉండేటప్పటికి పీపుల్కి అర్థం కాలేదు. సో ప్యానిక్ అవ్వడం జరిగింది. ఇలాగా వాస్తవంగా అది మంచి సర్వీసే కానీ పీపుల్ ప్యానిక్ అవ్వడానికి కారణమైంది. సో దీని 100% ముందు వచ్చేటప్పటికి ఇలాంటి సర్వీసెస్ చాలా అవసరం అండి. ఎందుకంటే యుఎస్లో చాలా సందర్భాలలో ముఖ్యమైన సమాచారాన్ని ప్రజలకు చేరవేయడానికి ఈ సర్వీస్ను వాడుతూ ఉంటారు. ఇది ఎంతో కాలంగా అక్కడ అందుబాటులో ఉంది. వెస్ట్రన్ సొసైటీలో చాలా దేశాల్లో కూడా ఇది టైప్ ఆఫ్ సర్వీస్ ఉంది. సో అక్కడ ఏంటంటే ఈ విధంగా ఏదో సంథింగ్ అలర్ట్ చేయడానికి ఇది హెల్ప్ అవుతుంది. ఇప్పుడు ఈ కొత్త సర్వీస్ ఇండియాలో కూడా రావటం వల్ల 2 రకాల ప్రయోజనాలు ఉంటాయి. ఒకటి ఏంటంటే దేశవ్యాప్తంగా ఏదైనా సమస్య వస్తే
ముఖ్యంగా ఈ పర్టికులర్ ప్రకృతి వైపరీత్యాలు లాంటివి వస్తే కనుక అందరినీ ఒకేసారి అలర్ట్ చేయొచ్చు. అంటే కోట్ల మందిని మీడియా మీద ఆధారపడటం, లేదా మీరు చెప్పండి అని ఏదో ఇంటర్వ్యూలు పెట్టేసి, లైవ్లు పెట్టేసేసి, ప్రెస్ మీట్లు పెట్టేసి వాళ్ళు చెప్పడం కాకుండా సింపుల్గా ఒక మెసేజ్తో అందరి కోట్ల మంది దగ్గరికి ఒక ఇన్ఫర్మేషన్ తీసుకెళ్ళొచ్చు అనేది ఒక పెద్ద అడ్వాంటేజ్. కేవలం ప్రకృతి వైపరీత్యాలు మాత్రమే కాదు, ముందు ఏదైనా అతి కీలకమైన నిర్ణయాలు ఉంటే, ఉదాహరణ 2016లో డిమానిటైజేషన్ ఉందనుకోండి. సో రాత్రికి రాత్రి తీసుకున్న నిర్ణయాన్ని ఏదో మీడియా సమావేశం పెట్టి చెప్పారు, అసలు అందరిలోకి వెళ్ళిపోయింది. కానీ అలాంటిది ఖచ్చితంగా ప్రభుత్వం అనేది ప్రజల నోటీస్కి తీసుకెళ్లాలంటే అర్జెంటుగా అది హెల్ప్ అవుతుంది. లేదా మీకు నిన్న మొన్నటిదాకా మనం గమనించున్నాం, కరోనా వ్యాక్సిన్ తీసుకోండి, డోస్ తీసుకోండి అని సంవత్సరం క్రితం వరకు కూడా మనం ఎవరికైనా ఫోన్ చేసినా స్టార్టింగ్లో ఒక వాయిస్ మెసేజ్ వినిపించబడేది. సేమ్ అలాంటి కీలకమైన సమాచారాన్ని ప్రజలకు చెప్పడానికి కూడా ఇది హెల్ప్ అవుతుంది. ఏది దేశం మొత్తం ఒకసారి. ఇది ఫస్ట్ అడ్వాంటేజ్ ఈ ఈ సర్వీస్ ద్వారా. రెండో అడ్వాంటేజ్ ఏంటంటే, దేశం మొత్తం కాకుండా కొన్ని సందర్భాల్లో కొన్ని ప్రాంతాలు ఎఫెక్ట్ అయి ఉంటాయి. ఉదాహరణకి జమ్మూ కాశ్మీర్ ఉందనుకోండి, అక్కడ ఎక్కడో అల్లర్లు జరుగుతూ ఉన్నాయి, ఉగ్రవాదులు ఏదో సంథింగ్ జరుగుతూ ఉంది. సో అక్కడ రెడ్ అలర్ట్ ప్రకటించున్నారు. ఆ పర్టికులర్ సమాచారాన్ని జమ్మూ కాశ్మీర్లో నివసించే ప్రతి ఒక్కళ్ళకి చేరవేయాలంటే కనుక ఆటోమేటిక్గా అలా లోకలైజ్డ్గా చేరవేయటానికి కూడా ఇది హెల్ప్ అవుతుంది. అలాగే ఆంధ్రప్రదేశ్, తెలంగాణలోనో, గుజరాత్లోనో, లేకపోతే రకరకాల రాష్ట్రాల్లో అక్కడ స్థానిక పరిస్థితులను బట్టి రాజకీయ వాతావరణం వలన కానీ, అల్లర్ల వలన కానీ, ఇంకో దాని వలన కానీ అక్కడ ఉండే ప్రజలకు మాత్రమే సమాచారాన్ని తెలియజేయాలన్నా కూడా అక్కడ ఉండే టెలికాం సర్కిల్స్ ఉంటాయి. ఇప్పుడు ఈరోజు ఎలాగైతే కనుక ఎయిర్టెల్, జియో లాంటి సంస్థల అన్ని సర్కిల్స్ని, దేశవ్యాప్తంగా కూడా అన్ని సర్కిల్స్ ద్వారా సమాచారం పంపించబడి ఉందో, అదేవిధంగా ఈ పర్టికులర్ దీని ద్వారా ఆయా రాష్ట్రాల్లో ఉండే స్థానిక వీటికి కూడా ఇన్ఫర్మేషన్ పంపించేసి సో జనాలను అలర్ట్ చేయొచ్చు. అంటే నేషనల్ వైడ్ అలర్ట్ చేయొచ్చు, అలాగే స్టేట్ వైడ్ కూడా అలర్ట్ చేయడానికి స్కోప్ అనేది ఉంటుంది. సార్, అంటే మొత్తానికైతే ఆ మెసేజ్ వల్ల ఉపయోగం ఉందంటారు ప్రజలకి? 100% ఉపయోగం ఉంటుంది. ఎందుకంటే ప్రభుత్వానికి సంబంధించి చాలా సందర్భాల్లో ప్రభుత్వానికి ఈరోజు స్మార్ట్ ఫోన్స్ లాంటివి అందుబాటులోకి వచ్చినా కూడా మీరు నేను మనలాంటి వాళ్ళని టెలిగ్రామ్, వాట్సాప్ లేకపోతే కనుక రకరకాల మెసెంజర్ అప్లికేషన్స్ ఎఫెక్టివ్గా వాడగలుగుతున్నా, కమ్యూనికేట్ చేసుకోగలుగుతున్నా. కానీ ఇప్పటిదాకా ప్రభుత్వం ఒక సామాన్యుడిని నేరుగా రీచ్ కావడానికి సంబంధించి ఎలాంటి ఎఫెక్టివ్ కమ్యూనికేషన్ లేదు. అంటే మీడియా సమావేశాలు పెట్టడం, ఇంకోటి రకరకాలు చేయడం తప్పించేసి డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్స్ ద్వారా లేదా బ్యాంకులు ఇలాంటివి కూడా కొన్ని అప్పుడప్పుడు పంపిస్తున్నా పూర్తి స్థాయిలో సమాచారం పంపించడానికి అప్పటికప్పుడు ఉన్న ఫలంగా పంపించడానికి ఎలాంటి ఛాన్సు లేదు. సో ఇప్పుడు ఈ కొత్త సర్వీస్ ద్వారా మాత్రం డెఫినెట్గా ఇది హెల్ప్ అవుతుందనే చెప్పుకోవాలి. కాకపోతే ఇక్కడ ఒక విషయం గుర్తుపెట్టుకోవాలి, ప్రభుత్వాలు దీన్ని ఎంతవరకు సమర్థంగా వాడుకుంటాయి, అలాగే మన రోజు తెల్లారి లేస్తే గుడ్ మార్నింగ్, గుడ్ ఈవినింగ్ టైప్లో వాట్సాప్లో మెసేజ్లు వస్తే జనాలకి ఎలా విసుగెత్తిపోయిందో, ప్రభుత్వం కూడా ప్రతి చిన్నదానికి ఏదైనా అలర్ట్ పంపిస్తే కనుక ముందు స్పామ్ వేసి జనాలు పట్టించుకునే స్టేట్ కూడా మారిపోవచ్చు. కాబట్టి అది ఇంపార్టెంట్ మెసేజ్, అత్యవసరమైంది, 3 నెలలకు 6 నెలలకు అత్యవసరమైంది మాత్రమే పంపించే ప్రయత్నం చేస్తే గనక, ఓవర్ యూజ్ చేయకుండా దాన్ని విలువ కాపాడగలిగేలాగా ప్రభుత్వం ఈ సర్వీస్ను వాడితే కనుక 100% ఇది దేశం మొత్తాన్ని కూడా ఎమర్జెన్సీ సిచ్యువేషన్స్లో అలర్ట్ చేసే అవకాశం అనేది ఉంటుంది. సార్, మరి అంటే స్మార్ట్ ఫోన్స్ ఉన్న వాళ్ళకి మెసేజ్లు ఎక్కువ రావడం జరిగింది. మరి స్మార్ట్ ఫోన్ లేని వాళ్ళు ఉంటారు, ఇప్పటికీ కూడా కొంతమంది కీప్యాడ్ ఫోన్స్ యూజ్ చేస్తున్నారు. మరి అలాంటి ప్రజల పరిస్థితి ఏంటి? వాస్తవంగా ఇది వచ్చేటప్పటికి SMS మెసేజ్ రూపంలో వస్తుంది. దీంట్లో బీమింగ్ సర్వీస్ ద్వారా వాట్సాప్ కానీ మీకు ఏది అవసరం లేదు, ప్రతి ఫోన్కి కూడా మీకు ఈ మెసేజ్ అనేది యాజ్ ఇట్ ఈజ్గా వస్తూ ఉంటుంది. అది స్మార్ట్ ఫోన్ అయితే కనుక కొద్దిగా రిచ్ టెక్స్ట్ ఫార్మేట్లో ఇన్ఫర్మేషన్ వస్తూ ఉంటుంది, ఒక నార్మల్ ఫోన్ అయితే కనుక నార్మల్గా వస్తూ ఉంటుంది. అంటే ఇక్కడ మొబైల్ సబ్స్క్రైబర్ అయ్యి ఉండి ఇండియాలో రిజిస్టర్ అయ్యి ఉన్న దాదాపు 100 కోట్లకు పైగా మొబైల్ సబ్స్క్రైబర్స్ అందరికీ కూడా ఈ సమాచారం వస్తుంది. వాళ్ళు ఎలాంటి హై ఎండ్ ఫోన్ వాడుతున్నారా, ఫీచర్డ్ ఫోన్ వాడుతున్నారా అని చెప్పేసి అన్న దాంతో ఎలాంటి సంబంధం లేకుండా అందరికీ సమాచారం చేరుతుంది. సో ముందు వచ్చేటప్పటికే దీన్ని ప్రభుత్వం ఈ వాట్సాప్ లాంటి వాటితో ఇంటిగ్రేట్ అయ్యేసి, వాట్సాప్లో ఇంకేమవుతుందంటే కొన్ని సందర్భాలు వీడియోస్, అంటే ఉదాహరణకు ఒక దగ్గర వరదలు వస్తున్నాయి అనుకోండి, సో ఆ వరదలకు సంబంధించిన పరిస్థితిని కూడా అప్డేట్ చేయొచ్చు ఒక వీడియో లింక్ పంపించేసి. సో SMS రూపంలో కాకుండా ఈ 100 కోట్ల మందికి వాట్సాప్లోనే ప్రభుత్వం పంపించే అవకాశం కూడా ముందు లేకపోలేదు. ఎందుకంటే కనుక ఈ పర్టికులర్ వాస్తవంగా డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్స్ టెలికాం నెట్వర్క్స్ మాత్రమే నియంత్రిస్తున్న
ఇది వచ్చేటప్పుడు వాయిస్ ఓవర్ ఐపీ సర్వీస్ అయిన వాట్సాప్ మీద కూడా కంట్రోల్ తీసుకొని దాని ద్వారా కమ్యూనికేషన్ ప్రభుత్వం చేసే అవకాశం కూడా ముందు ముందు లేకపోలేదు. ప్రస్తుతానికైతే మాత్రం కేవలం SMS రూపంలో అది పంపిస్తూ ఉంది. ఓకే సార్. సార్ ఓన్లీ అంటే ప్రకృతి వైపర్యాలేనా, లేకపోతే అంటే లైక్ వేరే వాళ్ళు మన దేశానికి వచ్చి దాడి చేయడం అట్లాంటివేనా, అప్పుడు కూడా మరి ఇది వర్క్ చేస్తుందంటారా? ఇప్పుడు మనకి ఉదాహరణకు ఉగ్రవాదులు లేకపోతే కనుక ఇంకా ఏదో యుద్ధ పరిస్థితుల్లో ఏర్పడ్డాయి అనుకోండి. సో దానికోసం సైనికులు పోరాడతారు, లేకపోతే కనుక రిమైనింగ్ ఆర్మ్డ్ ఫోర్సెస్ అంతా కూడా ఎయిర్ ఫోర్స్ ఇలాంటి ఆర్మ్డ్ ఫోర్సెస్ ఫైట్ చేస్తారు. సో దానికోసం ప్రజలను అలర్ట్ చేయాల్సినంత అవసరం లేదు. ప్రజలను అలర్ట్ చేస్తే ఏమవుతుందంటే అలాంటి వాటికి జనాలు ప్యానిక్ అవుతారు. సో ఇదేంటి ప్రభుత్వం చేతులు ముడుచుకొని కూర్చోంది, సరిగా ఫైట్ చేయలేదన్నో, లేకపోతే కనుక ఇదేంటి ఆ దేశం మీద మన బాంబులు వేద్దాం అది ఇదని చెప్పేసి అంటే పీపుల్ ఎమోషనలైజ్ అయ్యే స్కోప్ అనేది ఉంటుంది. ఎప్పుడు కూడా సెన్సిటివ్ కంటెంట్ అనే ఇలాంటి సర్వీస్ ద్వారా పంపించకూడదు. కేవలం ప్రజల యొక్క ప్రాంతంలో కానీ దేశవ్యాప్తంగా కానీ ఒక కొత్త ఉదాహరణకి నిఫా వైరస్ అనేది కేరళలో ఇప్పుడు వస్తుంది అనుకోండి. సో కేరళ అనే రాష్ట్రానికి కేరళలో ఉండే మలయాళం అనే లాంగ్వేజ్లో, మలయాళంలో కానీ ఇంగ్లీష్లో కానీ ఈ పర్టికులర్ మెసేజ్ మీ నిఫా వైరస్ని ఎదుర్కోవాలంటే కనుక ఈ జాగ్రత్తలు తీసుకోండి అని ఒక మెసేజ్ సేమ్ అక్కడ ఉండే 100 కోట్లలో ఉదాహరణగా 20 కోట్ల మంది అక్కడ ఉన్నారనుకోండి. 20 కోట్ల మందికి ఇది పంపించడానికి స్కోప్ ఉంటుంది. అంటే స్థానికం యొక్క అవసరాలను బట్టేసి మెసేజ్ పంపించవచ్చో తప్పించి మీరు అన్నట్లుగా ఎవరో దాడి చేస్తారో లేకపోతే కనుక ఇలా జరుగుతుంది ఇన్ఫర్మేషను అంటే న్యూస్ పంపించడం కోసం అయితే కాదు ఇది. అంటే నాకు వచ్చిన డౌట్ అంటే ఇప్పుడు తుఫాన్ హెచ్చరికలు ఉంటాయి సార్, గాలి తుఫాన్లు, అలాగే మనం చూసాం కొన్ని హుదూద్ అట్లాంటివి వచ్చాయి. అంటే అవి పర్టికులర్గా కొన్ని ఏరియాలోనే వస్తాయి కదా, దేశం అంతటా కూడా ఒకేసారి రావు. మరి అలా కూడా ఇది వర్క్ అవుతుంది అంటారా? డెఫినెట్గా. ఎందుకంటే టెలికాం సర్కిల్స్ ఏవైతే ఉంటాయో ఆ టెలికాం సర్కిల్స్ని బట్టి ఇది డాట్ పనిచేస్తున్నారు డిపార్ట్మెంట్ ఆఫ్ టెలికమ్యూనికేషన్స్. అంటే ఉదాహరణకి ఆంధ్ర తెలంగాణ అనేది వచ్చేటప్పటికి ఆంధ్రప్రదేశ్ అనే టెలికాం సర్కిల్లో ఉంటాయి. సో ఈ తుఫాను హెచ్చరిక లాంటివి వచ్చినప్పుడు సహజంగా మీకు వాతావరణంలో వచ్చే మార్పులు వైజాగ్ను లేకపోతే కనుక నెల్లూరు ప్రాంతాన్ని ఒక తుఫాను ముంచెత్తుతుంది అనుకోండి, ఒరిస్సా తీరాన్ని ముంచెత్తుతుంది అనుకోండి. సో ఇదంతా కూడా వాస్తవానికి అయితే కనుక దాని ఎఫెక్ట్ తెలంగాణలో కూడా ఎంతో కొంత ఉంటుంది. సో అప్పుడు ఏం చేస్తుంది, ఆంధ్రప్రదేశ్ అనే టెలికాం సర్కిల్కి దాంట్లో ఆంధ్రప్రదేశ్ తెలంగాణ వస్తుంది కాబట్టి దాని ద్వారా మెసేజ్ పంపించినప్పుడు ఇక్కడ ఉండే ఈ 2 రాష్ట్రాలకే సమాచారం వస్తుంది. మిగతా రాష్ట్రాల్లో ఉన్న ప్రజలకి ఎలాంటి ఇన్ఫర్మేషన్ వెళ్ళదు, వాళ్ళకి అవసరం కూడా లేదు. సో మీరు అన్నట్లు ఇక్కడ స్థానికంగా వచ్చే తుఫాన్లు కానీ ఇలాంటి వాటికి కూడా జనాలు, ఎందుకంటే తుఫాన్లు ఇలాంటి సందర్భాలు చాలామంది జనజీవనం స్తంభించిపోతుంది. ఏది ఎలక్ట్రిసిటీ నిలిచిపోవటం కావచ్చు, లేకపోతే రోడ్లు ఇలాంటివంతా బ్లాక్ కావటం కావచ్చు. కొన్ని సందర్భాల్లో మౌలిక సదుపాయాలు ఒక బేసిక్ తాగునీరు లేకపోవటం కానీ, లేకపోతే పాల ప్యాకెట్లో లేకపోతే ఫుడ్ అందుబాటులో లేకపోతే ఇలాంటి ఎన్నో రకాలు జరిగే స్కోప్ ఉంటుంది. కొన్ని చోట్ల ముంపుకు గురయ్యేసి కొంతమంది ఇళ్ళు కొట్టుకుపోయే అవకాశం కూడా ఉంటుంది. కాబట్టి సో ముందస్తుగా వాళ్ళు మీ ప్రాంతాల్లో ఉన్న వాళ్ళు మీరు ఖాళీ చేసి పునరావాస కేంద్రాలకు వెళ్ళటమో లేదా వేరే ప్రదేశానికి వెళ్ళటమో చేస్తే బెటర్ అనే ఒక మెసేజ్ ఉందనుకోండి. దాన్ని ఈ పర్టికులర్ రాష్ట్రాలు ఆంధ్ర తెలంగాణ లేదా తమిళనాడు లేకపోతే ఒరిస్సానా ఆ ప్రాంతాల వరకు వెళ్ళేలాగా ఏర్పాటు చేయడం కూడా ఈ పర్టికులర్ ఎమర్జెన్సీ అలర్ట్ ద్వారా సాధ్యపడుతుంది. ఓకే సార్, థ్యాంక్ యూ సో మచ్. సో గైస్ విన్నారు కదా, మనకున్న డౌట్స్ అన్నీ కూడా పూర్తిగా క్లారిటీ అయినాయి. సో ఎవరు కూడా ఎలాంటి టెన్షన్ తీసుకోవాల్సిన అవసరం లేదని సార్ చెప్తా ఉన్నారు. సో థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.